golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? Bye, Dudley Frog. Have a nice day. 안녕하세요. 오늘 작업에서는 키포즈 완성하는 걸 목표로 한번 들어가 보겠습니다. 자, Golden poison frog. Its skin is lethally toxic. 일단 이 자세 어색해. 어색한 거 먼저 눈에 띄니까 조금 정리하고 가운데 포즈 쪽을 정리를 좀 할게요. Is lethally toxic. Is lethally toxic. 작업하면서 말하는 게 집중력을 엄청 떨어뜨리긴 하거든요. 그래서 좀 작업 속도가 더 떨어지는 것도 있는데 오늘 혹시 제가 설명이 너무 부족하더라도 잘 지켜봐 주시길 바랍니다. 필요한 부분은 설명하면서 계속 진행할 겁니다. 그냥 혹시나 지금 제가 순간적으로 말을 안 하면서 수정만 하고 있었는데 아마 집중하게 되면 그렇게 되는 경우가 많겠죠, 오늘? 표정 가져올 만한 데가 눈썹만 가져와 볼까? Toxicity? 자, 이제 오늘 본격적으로 수정하려고 했던 부분이 어디냐면 이제 가운데 부분 이거든요. Lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? 가운데 부분이 지금 좀 심심하니까 누구냐는 IK 컨트롤러구나. Severe neurotoxicity? 여기서 조금 더 강아지 쪽으로 이때 확 들어왔으면 좋겠죠. 이렇게 Severe neurotoxicity? 약간 급발진하는 느낌으로 휙 강아지를 약간 놀래켜주는 장난치는 그런 느낌. 하고 눈 부분
나중에 여기 볼이랑 콧볼이랑 이런 데도 다 디테일 올려야 되는데 지금 블로킹 단계니까 표정도 블로킹 수준에 맞게 느낌만 잡는 거예요. 이렇게 표정 잡고 이렇게 하다 보면 같이 표정 짓고 있어요. 제가 예전에 했던 클립, 연습 클립 중에 제일 힘들었던 게 슬픈 장면 하는 거였거든요. 왜냐면 이게 하다 보면 나도 같이 마음이 막 슬퍼져. 이 몰입을 하다 보니까 힘들어지거든요. 그래서 좀 슬픈 장면은 다른 의미에서 좀 작업이 어렵더라고. 표정 지을 때도 계속 슬픈 표정 지어야 되고, 화내는 것도 그래. 화내는 것도 할 때마다 계속 막 화내는 표정, 화내는 감정을 끌어올려야 되니까 마치 연기하듯이. 진짜 연기자만큼 감정이 올라오진 않겠지만 그걸 계속 하다 보면 되게 피로해져요. 저는 그렇더라고요, 확실히. 그래서 아무래도 너무 좀 부정적인 감정의 작업만 오래 하면 좀 지칠 것 같아요. 약간 강아지가 약간 얘 왜 이래 하면서 약간 윗? 이렇게 할까? Severe neurotoxicity? 스텝으로 되고 있지. 일단 이렇게 잡고 이제 좀 세부적인 액팅들, 이렇게 표정이 탁 바뀌는 이런 이 부분은 약간 중요하니까 지금 표정 디테일을 좀 더 파보겠습니다. 약간 광적인 느낌, 약간 사이코패스 과학자 같은 느낌인데 한번 표현해보자. 그런 느낌이 좀 나는지. 웃는 구간이 있던가? Body paralysis. Can you say severe? 입을 확 벌리는 거 너무 많은 변화 같고, paralysis. Toxic and can cause full body paralysis. Can you say body paralysis? 그리고 하는 이 타이밍에 맞춰서 호흡이 약간 들어가는 느낌도 조금 약간 들어주면 좋을 것 같고, 몸 각도도
가슴도 이때 이제 Can you say severe neuro? Can you say severe Can you say severe? 머리 너무 크게 움직이는 거 조금 턴 다운 할게요. 이게 변화가 한 번에 너무 크면 튀거든요. Body paralysis. Can you say severe? Can you say severe? Can you say? Body paralysis. Can you say severe neurotoxicity? Severe neurotoxicity. 이게 아마 키포즈 잡는데 왜 이렇게 정확하게 다 하나하나 수정하는가 궁금해 하시는 분들도 있을 것 같은데, Can you say severe neuro? 키포즈는 잘 만들어 놓으면 거의 끝까지 수정 안 하고 갈 수 있거든요. 회사에서의 경우에는 뭐 감독님이나 클라이언트가 마음에 안 들어 하거나 뭐 하면은 계속 바뀔 수도 있지만, 특히 개인 작업에서는 내가 마음에 들면 끝이잖아. 그러면 수정이 안 해도 돼요. 그러니까 처음 만들 때 최대한 정교하게 만들어 놓으면 일거리도 적고 일거리도 줄 수 있고, 다른 포즈들도 그 키포즈에 맞춰서 이제 정리된 포즈들이 나올 확률이 높겠죠. 키포즈부터 정리가 돼 있어요. Neurotoxicity? 자, 이렇게 되면 이제 그 다음 포즈들도 좀 바뀌죠. 얘가 이만큼 가버렸으니까 얘도 이렇게 딱 바뀌어야 되겠죠. Toxicity? 툭 올라올 때 어깨가 좀 약간 하고 흠칫 하고 놀라는 느낌이지. Golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? Bye, deadly frog. Have a nice day. 이때도 좀 천천히 내려놓다가 할 때 팍 내려놨으면 좋겠는데, 이제 봅시다. Poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? Bye, deadly frog. Have a nice day. Golden poison. Bye, deadly frog. Have a good day. 이거 이제 강아지 같은 경우에는 이렇게 개구리 올라오면은 강아지는 호기심 들겠죠. 호기심 들면은 이렇게 쳐다보려고 하겠지. 오잉? 오잉? 이게 뭐지?
한쪽 귀는 약간 뭐랄까 에잉? 하는 느낌. 머리 말고 목을 움직이는 게 좀 동작이 더 자연스럽겠네. 자, 일관성 있게. 이때 머리가 낫겠네. 공간이 좁다. 쉐입이 잘 나오게 찾고 있어요. 이게 완전히 그냥 앉아 있으면 어색하기 때문에 지금 포즈 변화를 좀 주고 있는 중인데, 오늘 굉장히 피곤하네요. 매일 5시 반에 일어나는데 이게 뭔가 버리는 시간이 막 아침에 일어나는데 실제 작업은 7시 다 돼야 시작하고 딴 일 하다가 나중에 이제 팔 모양은 이런 걸로도 잡아줄 수 있는데 지금은 최대한 기존 포즈에서 맞출 수 있도록 한번 해볼게요. 이만큼 낮아져야 돼. 이게 폭이라서 그런지 너무 짧다. 이것도 하나 추가하고. 이게 몸에 완전히 배면은 아마 안 피곤할 텐데 아직은 몸에 배지 않았나봐요. 이게 또 전날 스케줄이 생기면 또 바로 전날 뭐 할 일이 생기면 바로 못 자죠. 어제도 1시간 정도 늦게 자서 5시간 반 정도 잔 것 같은데 차차 좋아지겠죠. 피곤해서 예전 같았으면 그냥 오늘은 작업하지 말고 개인 작업하지 말고 자자 이렇게 생각했을 것 같은데 이게 계속 누적되다 보니까 좀 계속 미루게 되더라고요. 결국에는
일이야 당연히 뭐 해야 되니까 하겠는데, 개인 작업은 특별히 의지가 있지 않은 이상은 이제 이 업계 시니어 정도 되면은 특별히 의지가 있지 않은 이상은 계속 하기가 쉽지 않거든요. 가슴 씹히고 이런 건 나중에 조정할게요. 문제가 좀 있네. 사족보행 애니메이션 해보면 항상 그래. 여튼 그래서 의지를 만들기 위해서, 정확히는 의지가 아니라 습관을 만들기 위해서 매일매일 하기로, 작업을 매일매일 하기로 이제 제 스스로에게 약속했기 때문에 계속 지켜질지 한번 봐야죠. 지켜지면 좋을 텐데, 어? 지켜지면 여러분들도 조금 더 볼 수 있고, 제 작업을. 지금 이렇게 강아지가 너무 가까이 와버리니까 사람이 가리죠. 이건 제가 원하는 건 아닙니다. 제가 원하는 형태는 아닙니다. 그냥 강아지 역할은 보조기 때문에 그 이상을 개입하는 거는 원치 않고, 이때 강아지는 약간 좀 해맑으면 더 좋겠죠. 사람보다는. 그리고 이렇게 사람은 지금 도망가고 싶은데 강아지는 놀고 싶은 거야. 이 개구리랑 톡 내려놨을 때 강아지는 더 가려고 그러는데 이렇게 끌고 가는 느낌이 되면 더 좋을 것 같거든요. 그러니까 여기서 강아지는 엉덩이 조금 더 들고, 그 있잖아, 헤헤헤 하면서 헥헥헥 하면서 좀, 개구리다, 놀아야지, 뭐 이런 느낌. 이렇게 한 바퀴 돌려주고 새로운 키가 추가되면 이렇게 추가해주면 좋습니다. 이건 뭐지? 입이 전체적으로, 얘가 메인 컨트롤러인가? 얘가 아니고 얘인가? 얘로 해야겠네. 그럴 땐 약간 호기심 느껴지는 느낌으로. 지금 그리고 개구리 눈이 계속 안 보이는 이유가, 여기서 서피스를 켜야 되는데 왜 이렇게 깨지지? 원래 안 깨졌었는데. 지금 서피스가 찢어져서 좀 이상하게 나와서 고쳤는데, 어떻게 고쳤냐면, 이게 프리퍼런스의 넙스 탭에 하이 눌렀다가 스탠다드 다시 누르니까, 뭐 이유는 모르겠는데 해결이 됐네요. 또 이제 개구리 눈 제대로 나오죠. 여기서 골칫거리가 뭐냐면, 서피스 컨트롤러들이 다른 캐릭터들한테 많은데 지금 개구리 눈이 서피스로 돼 있어서 서피스를 끄면 개구리 눈도 같이 없어져요. 여기선 있는데
간단하게 수정 될 것 같은데 한번 간단하게 되는지 진짜 간단하게 한번 확인해 보죠. 개구리 릭을 열어서 눈을 폴리곤으로 컨버팅 되는지 확인할 거예요. 했을 때 리깅이 안 깨지는지. 이게 옛날하고 좀 많이 바뀌어서, 옛날이라는 건 이제 한 10년 전? 10년 전이 리빌드가 된 거는 같은데 폴리곤으로 밑에 새로 생겼죠? 이렇게 된 거 같죠? 이렇게 시간을 깎아 먹었는데, 자 이제 개구리는 지금 할 생각은 없는데 눈만 잘 보이게 축이 2개뿐이네요. 눈에 굳이. Neurotoxicity. 좀 더 바보같이 보였으면 좋겠어서 약간 초점 안 맞는 이런 느낌 있죠. Golden poison frog. Its skin is lethally. 맞아, 아까 하려던 거 하나 더 있다. 강아지가 했나? 이때 좀 더 끌려가는 느낌이 들면 재밌겠죠. 노래 꺼졌다. Bye, Dudley Frog. Have a nice day. 그렇게 끌려가는 느낌으로. Golden poison frog. Its skin is lethally toxic and can cause full body paralysis. Can you say severe neurotoxicity? Bye, Dudley Frog. Have a nice day. 일단 키포즈는 요 정도에서 마무리하면 될 것 같고, 이제 인비트윈을 넣고 그 다음에 이제 엔틱도 넣고 마지막으로 오버슛까지 넣으면 이 블로킹은 다 될 것 같아요. 오버슛이 없을 수도 있고 엔틱이 약할 수도 있어요. 그런 부분들은 생략할 수도 있고, 만약에 키와 키 사이에 홀드가 너무 길거나 하면은 이제 이지인이나 이지아웃 포즈도 넣어서 블로킹을 조금 더 보강할 수도 있고, 여기서 이제 머리 디테일 들어가야 될 이런 부분들은 이렇게 액팅이 들어가야 될 부분들은 저는 블로킹에서 안 하거나 블로킹에서 하더라도 이런 머리 움직임은 스플라인으로 따로 작업해줘요. 이렇게 키포즈가 있는 상태에서. 일단 오늘 여기까지 하고, 이제 다음 파트는 브레이크다운, 블로킹의 브레이크다운 인비트윈 들어가 보도록 하죠.